నీ దేవుడని యెహోవా నీకు తోడైనాడు, నీకేమీ తక్కువ కాదు. ద్వితీయోపదేశకాండం 2:7. యోసేపుకు దేవుడు తోడైండి ఐగుప్తు దేశంలో అధికారిగా నియమించాడు. 70 మంది తన ప్రజలను 3.5 సంవత్సరాలు పోషించాడు. మరియు అరణ్యంలో మోషేకు దేవుడు తోడైండి 20 లక్షల ప్రజలను 40 సంవత్సరాలు పోషించాడు. 3.5 సంవత్సరాల కరువులో దేవుడు ఏలియాకు తోడైండి బీద విధవరాల్ని ఆమె కుమారుని పోషించాడు. నీ దేవుడు నీకు తోడైనాడు, నీకేమీ కొదువు కాదు. దేనికి భయపడకు, నీ చింత యావత్తు ఆయన మీద వేయము. ఏమి తిందుమా ఏమి త్రాగుదుమా అని విచారించకు. నిన్ను పిలిచిన వాడు నమ్మదగినవాడు, ఆయన నిన్ను అంతం వరకు నడిపిస్తాడు. శరీర అవసరతల కన్నా ఆత్మీయమైన ఆహారం గురించి ప్రయాసపడము, జీవవాక్కును గురించి తాపత్రయపడము. ఆయన నీతిని రాజ్యమును మొదట వెతుకుము, అప్పుడు అవన్నీ నీకు అనుగ్రహింపబడును. 1000 ఏళ్ల రాజ్యంలో ఉండుటకు, నిత్య రాజ్యంలో చేరుటకు, ఎత్తబడుటకు సిద్ధముగా ఉండుము. దేవుడు నిన్ను సమృద్ధిగా దీవించునుగాక. ఆమేన్.